అందమైన అడవి. చిన్న అందమైన బుజ్జి ఏనుగు. అది చాలా దయకలది. ఒకరోజు కుందేలు దాని ఇంటి దారి మరిచిపోయింది. భయంతో ఏడవడం మొదలుపెట్టింది. అప్పుడు బుజ్జి ఏనుగు వచ్చి, "భయపడకు" అని ధైర్యం చెప్పింది. బుజ్జి ఏనుగు కుందేలును తన మీద కూర్చోబెట్టి కబుర్లు చెబుతూ ఇంటికి తీసుకుని వెళ్ళింది. తరువాత ఒకరోజు పెద్ద వర్షం వచ్చింది. బుజ్జి ఏనుగు బురదలో కూరుకుపోయింది. అప్పుడు కుందేలు చూసి బుజ్జి ఏనుగుకు సహాయం చెయ్యాలని చూసింది. కుందేలు చిన్నది కదా, అందుకే అడవిలోకి వెళ్లి మిగతా జంతువులను తీసుకువచ్చింది. జంతువులన్నీ ఎంతో కష్టపడి బుజ్జి ఏనుగును బయటికి లాగాయి. బుజ్జి ఏనుగు ఎంతో సంతోషించింది.